క్రీస్తు యేసునందు దేవుని పిల్లలైన మీకందరికీ కృపయు సమాధానములు మెండుగా కలుగునుగాక. ఈ దినం కొరకు ప్రభువు అనుగ్రహించిన తన జీవపు వాక్కు. ఆదికాండం 32 24వ వచనం. యాకోబు ఒక్కడు మిగిలిపోయెను. ఒక నరుడు తెల్లవారు వరకు అతనితో పెనుగులాడెను. ఒక్కడే మిగిలిపోయెను అనే ఈ మాట మన ఒక్కొక్కరి జీవితంలో ఎన్నో భిన్నమైన అనుభవాలను జ్ఞాపకానికి తెస్తాయి. కొందరికి ఒంటరితనం, చాలా చింతలు, బాధలు, వేదన, జీవితంలో పొందిన మోసం, అన్యాయం, నష్టాలు, పోగొట్టుకున్న అనుభవాలన్నీ, బాంధవ్యాలు జ్ఞాపకానికి వస్తాయి. కొందరికి ఒంటరితనం విశ్రాంతిగాను, ప్రశాంతతతోనూ, నెమ్మది, సంతోషంగా స్ఫూర్తిస్తాయి. దేవుడు లేకుండా ఒక్కడే మిగిలిపోవడం చాలా భయంకరమైనటువంటి స్థితి. దేవునితో విశ్వాసులు గడిపేటువంటి ఎక్కువ సమయం ఎంతో పరలోకపు ఆనందాన్ని ఇస్తాయి. అట్టి కృప దేవుడు మనకు అనుగ్రహించు.